హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వీకెండ్ ఫార్మింగ్ అండ్ ఎంటర్టైన్మెంట్ ఛానల్. సో ఈ ఛానల్ మేము మొదలెట్టడానికి కారణం వచ్చేసి మేము ఆల్రెడీ ఏపీ అండ్ టీఎస్ షీప్ అండ్ గోట్ ఫార్మర్స్ గ్రూప్ అనేసి ఒకటి ఉందండి. దాంట్లో మా సర్వీసెస్ మేము ఇస్తూ ఉంటాం అనమాట. బేసికలీ ఏంటంటే చాలామంది తెలిసి తెలియక ఈ ఫార్మ్స్ పెట్టేసి చాలా నష్టపోతున్నారు అనమాట. తెలియక ట్రీట్మెంట్ ఏం తెలియక, అసలు జీవాల గురించి ఏం తెలియక ఫామ్ పెట్టేయడము, యూట్యూబ్లో చూసి అది దాన్ని మెయింటైన్ చేసుకోలేక, వాటి ప్రాపర్ ట్రీట్మెంట్ ఇవ్వాలి తెలుసుకోలేక చేసుకోలేక చాలామంది లాస్ అయిపోతుంటే ఆ గ్రూప్ అనేది అడ్మిన్ ఆబిద్ భాయ్, రంజిత్ వీళ్ళు మెయింటైన్ చేసేవాళ్ళు. దాంట్లో తర్వాత నన్ను ఒక 2 years ముందు యాడ్ చేయడం జరిగింది. అప్పటి నుంచి మేము దాంట్లో ఉన్నాం. అండ్ ఈ పర్టికులర్ వీడియో నేను తయారు చేయడం ఏంటంటే, ఇంతకుముందు నేను పెట్టిన వీడియోలో ఒక అతను అడిగాడు అనమాట, సార్ జలుబు అండ్ దగ్గు, తుమ్ములు అండ్ దగ్గు మీద ఒక వీడియో చేయండి, ట్రీట్మెంట్ ఎలా చేసుకోవాలి, ఏ మందులు వాడుకోవాలనేసి. అతన్ని నేను ఒక 3 questions అడిగాను అనమాట. ఆ 3 questions ఎందుకు అడగాల్సి వచ్చింది, దానికి నేను ఇచ్చే ట్రీట్మెంట్కి సంబంధం ఏంటి అనేది చెప్పడానికి అతను ఇచ్చిన కామెంట్తో పాటు నేను ఇది పెడుతున్నాను అనమాట దీంట్లో. సో ఇక్కడ చూసేటైతే అతను అడిగిన క్వశ్చన్ వచ్చేసి నన్ను షీప్ అండ్ గోట్లో దీంట్లో వాటికి దగ్గు అండ్ జలుబు, దగ్గు అండ్ తుమ్ములు, దీనికి ట్రీట్మెంట్ చెప్పండి అనేసి అడిగాడు అనమాట. సో దానికి నేను 3 questions అడిగాను. ఆ క్వశ్చన్స్ వచ్చి విచ్ వ్యాక్సినేషన్ అంటే ఎప్పుడు మీరు ఏమేమి వ్యాక్సిన్స్ వేశారు ఇంతవరకు, అనిమల్స్ అవుట్ గ్రేజింగ్ ఉన్నాయా, స్టాల్ ఫెడ్లో ఉన్నాయా, డీవార్మర్ ఎప్పుడు చేశారు, దేంతో చేశారు అని అడిగాను. ఎందుకంటే ఇవన్నీ చాలా ఇంపార్టెంట్ అండి. వ్యాక్సిన్స్లో వ్యాక్సిన్ ఉంది హెచ్ఎస్ అనేసి, ఆ వ్యాక్సిన్ వేస్తే మీకు జలుబు దగ్గు ఇలాంటి చిన్న చిన్న ప్రాబ్లమ్స్ రావు. అండ్ అనిమల్స్ అవుట్ గ్రేజింగ్లో ఉన్నాయా, స్టాల్ ఫెడ్లో ఉన్నాయా ఎందుకు అడిగానంటే, అవుట్ గ్రేజింగ్ వెళ్తే బయట ఉన్న వాటర్ కుంటలలో గుంతలలో ఉన్న వాటర్ తాగుతాయి, దానివల్ల నీళ్ళల్లో ఉన్న పురుగులు వెళ్ళేసి దానివల్ల కూడా ఇంపాక్ట్ అయ్యేసి అనిమల్స్ సఫర్ అవుతాయి అన్నమాట. దగ్గు జలుబు ఇలాంటివి వస్తాయి, తగ్గకుండా ఉంటుంది దగ్గు కంటిన్యూస్గా. సో ప్లస్ ఇంకోటి ఏమో అడిగాను, డీవార్మింగ్ ఎప్పుడు చేశారు, ఏం చేశారు. మీరు పక్కాగా డీవార్మింగ్ ల్యాబ్ టెస్ట్ చేయించి దాని ప్రకారంగా చేసుకుని ఉంటే ఖచ్చితంగా ఈ పర్టికులర్ సీజన్లో వచ్చే వామ్స్ ఐడెంటిఫై అయ్యి ఆ వామ్స్ని చంపేసే డివార్మర్ వాడింటే ఖచ్చితంగా మీకు ఈ ప్రాబ్లం వచ్చేది కాదు. సో ఇవన్నీ ప్రాపర్గా, ఈ 3 స్టెప్పులు ప్రాపర్గా చేయకపోతే ఖచ్చితంగా మీకు ఈ దగ్గు అనేది మందులు వేస్తే తగ్గదండి. దీని ఫర్దర్ మీకు ఒక వీడియో కూడా వస్తుంది, దాంట్లో ఒక జీవం దగ్గుతూ ఉంటుంది, అది చూడండి. దానికి ట్రీట్మెంట్ చేసిన రోజులు మాత్రమే, మందులు ఇచ్చిన రోజులు మాత్రమే అది పనిచేస్తుంది, తర్వాత మళ్ళీ దగ్గడం మొదలెడుతుంది. సో అలా పనిచేయదు, ఎందుకంటే దానికి డివార్మింగ్ ప్రాపర్ చేయలేదు. ఏదో వెళ్ళారు మెడికల్ షాప్ నుంచి తీసుకొచ్చారు వేసేసారు. సో అన్నీ ఇంటర్ రిలేటెడ్ అండి, ప్రతి ఒక్కటి ఇంటర్ రిలేటెడ్. మనం ప్రతి ఒక్క స్టెప్ ప్రాపర్గా చేసుకుని వెళ్తేనే మనకి ఏ ప్రాబ్లమ్స్ లేకుండా జీవాలు నీట్గా ఉంటాయి అన్నమాట. అంటే ఏ ప్రాబ్లం లేకుండా మంచిగా పెరుగుతాయి. సో ఇవన్నీ మీరు ఈ స్టెప్స్ అన్నీ కరెక్ట్గా ఫాలో అవ్వండి. ఆ తర్వాత నేను చెప్పే ట్రీట్మెంట్ వాడుకోండి. ఇవన్నీ మీరు కరెక్ట్గా ఉంటే మీరు నేను చెప్పే ట్రీట్మెంట్ వాడుకున్నా కానీ మీకు ఎటువంటి ఇబ్బంది ఉండదు. సో ఇప్పుడు చూడండి, ఈ వీడియోలో వస్తుంది ఇది ఎంత దారుణంగా తగ్గుతుందంటే, దీన్ని సపరేట్గా పెట్టేసాడు. మిగతా వాటికి అంటుతుందని చెప్పేసి కట్టేసి సపరేట్గా పెట్టేసి దానికి ట్రీట్మెంట్ ఇచ్చిన రోజులు బాగానే పనిచేస్తాయి, తర్వాత మళ్ళీ మామూలే. సో ఇప్పుడు అందుకనేసి ఇప్పుడు ట్రీట్మెంట్ చూడండి, ఇవన్నీ కాకుండా నేను చెప్పిన పాయింట్స్ కాకుండా ఉంటే యాంటీబయాటిక్ వచ్చేసి టైలోసిన్ అనేసి ఒకటి వస్తుంది. ఆ టైలోసిన్ యాంటీబయాటిక్ వాడుకోవాలి. 10 kgలకి 1 ml అండి డోస్ కూడా. ఎప్పుడైనా సరే 10 kgలకి 1 ml. అండ్ దాంతోపాటు యాంటీహిస్టామిన్ అంటారు, అవీల్ అంటారు. అవీల్ అంటే అందరికి బాగా తెలుస్తుంది. ఒక్కొక్క కంపెనీలో ఒక దాంట్లో అవిలిన్ రాస్తారు, ఒక దాంట్లో క్లోరిల్ అని రాస్తారు. ఇది వచ్చేసి టీటీకే కంపెనీది, ఒకటి వచ్చేసి ఎంఎస్డి కంపెనీస్. అవిలిన్ అనేది ఎంఎస్డి కంపెనీది. ఏదైనా సరే తీసుకోండి. ఇంకోటి, ఒకవేళ జ్వరం కూడా ఉంటే జ్వరం చెక్ చేయండి. జ్వరం చెక్ చేసి వీడియో కూడా పెట్టాను. ఆ వీడియో చూసి జ్వరం చెక్ చేయడం తెలియకపోతే చేసుకొని జ్వరం ఇంజెక్షన్ కూడా వేయాల్సి ఉంటుందన్నమాట. అప్పుడే మనకు పర్ఫెక్ట్ రిజల్ట్ వస్తుంది. అండ్ ఏ ట్రీట్మెంట్ అయినా సరే 3 days చేయాలి, మరీ ఎక్కువగా ఉంటే 5 days చేయాల్సి వస్తుంది. సో 3 daysలోనే మనకు ప్రాబ్లం సాల్వ్ అయిపోతుంది, మనం 1వ రోజే కనుక్కోవడం జరిగితే. సో ఇవ్వండి మీరు తీసుకోవాల్సిన కేర్ అండ్ ఎలా ట్రీట్ చేసుకోవాలనేది. ఇప్పుడు అతనికి కూడా రీప్లై పెట్టినట్టు ఉంటుంది, మిగతా వాళ్ళకు కూడా సంజాయించినట్టు ఉంటుందని పెట్టాను. మీకు వీడియో నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి, అండ్ మీకు ఏమైనా కావాలంటే కామెంట్ చేయండి. నెక్స్ట్ వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను నేను.